రోల్ అంటాడు. ఒరే బాబా, ఒరే ఒరే వదిలే బాబా, వదిలే. ఎందుకు రాదు భయం నీకా? స్టార్ట్ అయిపోతుంది భయం వాడికా? లక్కీ స్టార్ట్ అవ్వద్దు. నా ఎందుకు భయపడుతున్నావు నువ్వు? నువ్వు తిప్పు లక్కీ, తిప్పు నువ్వు తిప్పురా బాబా. వదిలే బాబా. సరే కిందకి వచ్చేస్తారా? ఏరా అప్పుడే వచ్చి ఏముంటే పడతారా? నేను దింపుతా ఉండు. మీరు ముందుకెళ్ళండి మీరు వెళ్ళరా, ముందుకెళ్ళండి. స్ట్రైట్గా వెళ్ళండి, స్ట్రైట్గా. స్ట్రైట్కి వెళ్ళి రైట్ తీసుకోవాలి. తొక్కండి కొంచెం స్పీడ్గా. వెనకాల బైక్ వస్తుంది చూసుకోండి. మీ ఆల్సో సైక్లింగ్. లే స్ట్రైట్గా. ఫాస్ట్గా తగ్గకూడదు నాన్న, మరి పడతారు ఇక్కడ. స్లోగానే. మీరు ముందు తొక్కండి, నేను వెనకాల తొక్కుతా, ఓకేనా? లెఫ్ట్. బ్యాట్ పట్టుకో, సరిగ్గా పట్టుకో. కానీ బాగాలేండి. ఓకే. కానీ రెడీ. ఒరే ఒకసారి రా. స్లోగా వేయాలి పాప, స్లోగా. అలా కాదు, స్లో నాన్న, స్లో అమ్మా. అది కానీ రే బైక్ రా. స్లోగా తొక్కాలి. స్లో పాపా. పెద్ద సైకిల్ అయిపోయింది. పాప బురదలో పడిపోతుంది కూర్చోవచ్చు. అయ్యో ఏం కాదు నాన్న, వాష్ చేసేసిందిలే. నువ్వు వెళ్ళదురా. నువ్వు ఆ చూడు, ఆ బురదలాగా నింపానుకో, నీకు దెబ్బలు పడతాయి నీకు.